మొత్తం ఫుల్ గ్రీనరీ ఫ్రెండ్స్. ఇది మొత్తం ఈ అడవులు మొత్తం అనంతగిరి అడవులు, చాలా అనంతగిరి కొండలు. ఈ అనంతగిరి కొండలు చాలా బాగుంటాయి ఫ్రెండ్స్. చూడండి, ఫ్రంట్ కెమెరాతో అయితే అసలుకి అంత మంచిగా అనిపిస్తుంది, కానీ బ్యాక్ కెమెరా పెట్టి చూపిస్తాను నేను మీకు. చాలా అంటే చాలా బాగుంటాయి ఫ్రెండ్స్ అనంతగిరి హిల్స్. చూడండి, నా బ్యాక్ సైడ్ మొత్తం చాలా గుట్ట ఉంది. నేను గుట్ట కొద్ది డౌన్లో ఉన్నా. చూడండి, ఒక్క నిమిషం ఇక్కడ చూపిస్తా. చూడండి, ఇప్పుడు ఇక్కడ సైడ్ అంతా కనిపిస్తలేదు. చూడండి ఫ్రెండ్స్, ఓ వెనకాల మొత్తం గుట్టలు ఉన్నాయి. వెనకాల మొత్తం ఇగో ఇక్కడ కనిపించే ఏరియా ఇగోండి. ఈ నుంచి వెళ్ళి ఇట్లా వచ్చి మళ్ళీ డౌన్ అయ్యి మళ్ళీ ఇక్కడ ఇట్లా మొత్తం ఇగోండి. ఇక్కడ కనిపించే చెట్టు వెనకాల కూడా గుట్టనే. చూడండి, చాలా బాగుంటుంది.